พระนบธรรม เพื่อเป๋นก๋านถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอเมตตาโยมตั้งอกตั้งใจ๋เน่อ และต้องขอขอบใจ๋เป๋นอย่างมากไป ณ โอกาสนี้โดยจริง ไหว้พระกั๋นเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สายายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิ ขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันทุนนิมิตตัง อวมังคลัญจะ โย จะมนาโป สกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะขันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสานะมัตถุ จักขุมันตัสสะ สิริมะโต สิกขิสสะปินะมัตถุ สัพพะภูตานุกัมปิโน เวสสะปุสสะนะมัตถุ นะหาตะกัสสะตะปัสสิโน นะมัตถุ กะกุสันตัสสะ มาระเสนะปะมัตถิโน โกณากะมะนัสสะนะมัตถุ พรหมณัสสะวุสสิมะโต กัสสะปัสสะนะมัตถุ วิปะมุตตัสสะสัพพะทิ อังคีรสัสสะนะมัตถุ สักยะปุตตัสสะสิริมะโต โยอิมังธัมมะเทเสสิ สัพพะทุกขาปะนุทะนัง เยจาปินิพพุตาโลเก ยะถาภูตังวิปัสสิตุงสุง เตชะนาอภิสุนา มหันตาวิตัสสะระทา หิตังเทวะมนุสสานัง ยังนะมัสสันติโคตะมัง วิชชาจรณะสัมปันนัง มหันตังวิตัสสะระทัง วิชชาจรณะสัมปันนัง พุทธังวันทามะโคตะมันติ ยะโตหังภะคินี อริยยะชาติยาชาโต นาภิชานามิสัญจิจะปะนัง ชีวิตาโวโรเปตา เตนะสัจเจนะโสตถิเต โอตุโสติกะปัสสะ โพชฌังโค สติสังขะโต ธัมมานังวิจโยตถา วิริยัมปิติปัสสติ โพชฌังคาจะตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทักขิณา มุนินา สัมมะทักขะตา ภาวิตา ปะหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะจะโพธิยา เอเตนะสัจจวัชเชนะ โสตถิเต โหตุสัพพะทา เอกัสมิงสมะเยนะโถ โมคคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เตจะตังอภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะสัจจวัชเชนะ โสตถิเต โหตุสัพพะทา เอกทาธัมมราชาปิ เขลัญเยนาภิปิริโต จุณฑะเถเรนะตัญเยวะ พนาเปตวานะสาทะรัง สัมโมทิตวาจะอปาทา ตัมหาวุฏฐาสิฐานะโส เอเตนะสัจจวัชเชนะ โสตถิเต โหตุสัพพะทา ปะหินาเตจะอปาทา ทินนันนัมปิมะเหสินัง มัคคะหัตถะกิเลสาวะ ปัตตานุปปะติธัมมะตัง เอเตนะสัจจวัชเชนะ โสตถิเต โหตุสัพพะทา โพ ะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ สาธยายมนต์อันศักดิ์สิทธิ์ อาตมาขอตั้งจิตอธิษฐาน ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์ท่านจงทรงหายจากอาการพระประชวร มีสุขภาพพลามัยอันแข็งแรงดุจดั้งเดิม ขอพระองค์จงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ เปิ้นก็บอกเตือน เข้าสู่หน้าฮ้อนมาพ่องแล้วเน่อ อากาศเปลี่ยนแปลง ก็มักจะมีฟ้า มีฝน มีลมเกิดขึ้นเป๋นบางแห่งบางตี้ ก็ต้องระมัดระวัง ไปตี้ไหนเหนือใต้ตกออก ก็มีสติสัมปชัญญะเน่อ จะไปตั้งอยู่ในความประมาท บ่ว่าจะเดิน จะขับขี่ยวดยานพาหนะก็เช่นเดียวกั๋น ไปตี้ไหนเตรียมพร้อมนะ นับตั้งแต่ตะวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวเนี่ย ตะวานี้ก๋างวันอากาศฮ้อน อุณหภูมิขึ้นไปเถิง 36 37 ปัจจุบันตี้ห้องอู้นี่นะ 17 18 องศาก่อเน่อ บ่ได้ตุ้มผ้าละ อยู่แบบสบายๆ ตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน ตะวานี้เป๋นวันปลอดงาน ชีพจรบ่ได้ลงเท้า เตียวไปเตียวมาต๋ามลานวัดผ่อหั้นผ่อนี่นะ ตั้งแต่กิ๋นข้าวงาย กิ๋นข้าวตอน มาแลง มาค่ำ มาคืน ดึกดื่นตลอดตราบปัจจุบันบ่าเดี่ยวเนี้ย มาอยู่วัดอยู่วา ปี้น้องญาติโยม ก็ได้มีญาติโยมต้านตังหลาย มาท่องมาถามเกี่ยวกับวันพูก เป๋นวันเป็งปุ๊ด เดือน 5 เหนือขึ้น 15 ค่ำ แล้วก็ยังเป๋นวันสำคัญในตางพุทธศาสนาอีกวันนึ่ง คือวันมาฆปู๋จา สำหรับวันเป็งปุ๊ดนั้น ในสมัยก่อนดั้งเดิมมา สมัยเป๋นเณรเนาะ หรือก่อนตี้อาตมาได้มาบวช ถ้าเถิงวันเดือนเป็งปุ๊ดนี่ม่วนอกม่วนใจ๋โลด ตื่นแต่เจ๊า เตี้ยงๆ ก๋ายออกไปฮับบิณฑบาตจากญาติจากโยม เอาผ่อสองข้างถนนสายหนองตอง สันป่าตองนี่นะ มันตึงเต็มหมดอะ ออกไปกำเดียวก็เต็มบาตร ออกไปกำเดียวก็เต็มบาตร เดี๋ยวนี้เอาตี้ขี้คร้านลุกละ ขี้คร้านใส่ละ หายไปหลายปี๋ ในฮั้วในเวียงก็หายไป บ้านนอกบ้านนาก็หายไป แล้วก็มาโจษจันกั๋นว่า ใผว่าสักเตื้อ มากุมข้าวตี๋ 1 ตี๋ 2 ตี๋ 3 มันเปิง ถ้าอู้เปิงมันก็เปิงเนาะ แต่ถ้าอู้เถิงประเพณีตี้เฮาปฏิบัติกั๋นมา มันก็งดงาม เนี่ย ต่อมา ต่อมา ทัศนคติ ความกึ๊ดความอ่านของคน มันก็แตกต่างกั๋นไป ก๋านตี้หมู่เฮาตังหลายนั้นน่ะ ตักบาตรกั๋น เตี้ยงคืนตี๋ 1 ตี๋ 2 นั้น มันก็เป๋นประเพณีของหมู่เฮาตังเหนือเป๋นส่วนมาก ก็ปฏิบัติกั๋นมาอยู่เยียะตลอด ก็น่าเสียดายเหมือนกั๋นตี้มันหายไป แต่ก่อนเมื่ออาตมาภาพเป๋นเณร ลุกจากบ้านอ้อยแม่ริมมาอยู่หนองตองใหม่ๆ ปี๋ 06 07 เนี่ย จาวบ้านหนองตองเนี่ยหลายลำรถ เปิ้นเหมารถกั๋นมาตักบาตรไป ตี้ในเมืองเจียงใหม่ ไปหน้าวัดอุปคุตไป อาตมาก็ได้ประกาศเสียงต๋ามสาย หื้อญาติโยมฮับฮู้ว่า กำนี้เป๋นปุ๊บ ฮับไปตักบาตรไหนเน่อ เอาแถวถนนหนองตองเอาเนี้ย หื้อตุ๊เจ้าพระเณรออกบิณฑบาต เขาก็ติดกั๋นแต๊นะ คนนักคนหลายแต๊ๆ เฮ้ย แต่ต่อมา ต่อมา บ่าเดี่ยวนี้หายแซบหายซอย หายไปตางใดบ่ฮู้ อู้เถิงเรื่องพระอุปคุตนี่ ก็ญาติโยมตังหลาย ก็จะอู้ไปอู้มาโดยย่อโดยสังเขป พระมหาอุปคุตนี่เปิ้นต้านเป๋นลูกเศรษฐีโลก เป๋นลูกเศรษฐีกั๋นนะ บ่ใจ้ย่อยๆ อยู่ตี้เมืองมถุรานคร ฮิมฝั่งแม่น้ำยมนา ทีนี้ พระมหาอุปคุตเนี่ย เกิดทีหลังทีลูนพระพุทธเจ้า ดับขันธ์ปรินิพพานไปได้ประมาณ 200 ปี๋ แต่ว่าป้อของพระมหาอุปคุตเนี่ย เกยได้สัญญากับพระสานวารี หรือว่าพระสาวรี ว่าถ้าเกิดลูกมาเนี่ยนะ มีลูกมีเต้าเป๋นป้อจายนี่ก็จะไปบวชในพระพุทธศาสนา ทีนี้ต่อมาบ่เมินก็มีลูกละ อายุเถิงบวชแล้วก็นำลูกเต้ามาบวชในบวรพุทธศาสนา พระอุปคุตต๋นนี้ญาติโยมขยันวะ หมั่นเพียรบำเพ็ญธรรมต๋ามรอยพระพุทธองค์ ได้บำเพ็ญปุ้นอยู่ใต้ต๊องมหาสมุทร หรือสะดือทะเลนะ เป๋นกรอบแก้วตลอดตี้เปิ้นอยู่เลยนะ ทีนี้ในสมัยนั้นน่ะ ญาติโยม พระเจ้าอโศกมหาราช เวลาขณะนั้นพุทธศาสนาเฮานี่ได้เสื่อมลงไป เหตุตี้เสื่อมนะก็มีกลุ่มจาวบ้านแฝงเข้ามาบวช นุ่งเหลืองห่มเหลืองหากิ๋น ทำไปเลย บ่ฮู้อันใดศีลใดธรรม ทำหื้อปี้น้องจาวบ้านเดือดร้อน เสื่อมศรัทธาในพระพุทธศาสนา เอากึ๊ดเถิงต๋อนนี้มายุคปัจจุบันนี้ก็ปะนักแก่เน่อเฮ้ย คนใส่บาตรแต่ก่อนนัก บ่าเดี่ยวก็จืดจ๋างไปนักแก่ เพราะนึ่งอาจจะเป๋นพฤติกรรมของตุ๊เจ้าบางต๋นบางองค์ นอกรีตนอกรอยเนาะ หันข่าวกั๋น ในสมัยก่อนมันยังมีอย่างอี้นะ เทคโนโลยียังอย่างอี้ เดี๋ยวมันอย่างอี้ อย่างน้อยมันก็ดัง อย่างน้อยมันก็ดัง แต๊พ่อง แต๊พ่องก็ดังไป ก็ทำหื้อว่าศาสนาเสื่อม แต่จริงพุทธศาสนากำสอนของพุทธเจ้าบ่ได้เสื่อม เมื่อจาวบ้านเสื่อมศรัทธาในศาสนา พระเจ้าอโศกมหาราช พระองค์ต้านก็มาดำรัส ว่า เอ๊ะ เกินป่อยไปอย่างเอี้ย ศาสนานี่จะมีใผนับถือละ ก็กึ๊ดจะชำระพระพุทธศาสนาหื้อบริสุทธิ์ผุดผ่อง โดยเจตนารมณ์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้พระองค์ทรงได้ตรัสไว้ วางไว้ ชี้แนะแนวทางไว้ ท่านทั้งหลาย พญาอโศกมหาราชนี่ก็สร้างสถูป หรือเจดีย์เนี่ย 84,000 องค์อะ ต่อ 84,000 องค์ ของแม่จันทร์ฟองก็ได้ 20 กว่าองค์เนาะแม่เนาะ แล้วก็บรรจุพระบรมสารีริกธาตุ อันเป๋นพระธาตุของพระพุทธเจ้า บรรจุพระบรมสารีริกธาตุเรียบร้อยแล้ว พระราชาก็มีความประสงค์จะอบรมสมโภชมหาเจดีย์ ก็ทางเฮาก็ว่าฉลองกะ ปอยหลวงกะเนาะ ก็หื้อสมกับพระราชศรัทธาตี้เลื่อมใสในทางพุทธศาสนา แต่กำหนดก๋านฉลองนะ 7 ปี๋ 7 เดือน 7 วันนะ ก็ โอ้ ถ้าบ่าเดี่ยวตี๋กลองเนาะ ตะตึงนงตกตุงตกทงตกมือ โดยเฉพาะเป๋นแผลก็หาเนาะ แต่ก็หันว่างานสมโภชมหาธาตุนี่เป๋นงานตี้ยิ่งใหญ่ ใหญ่กว่าตี้ตุ๊เจ้าหนองตองจะตานตี้ศึกษาธรรมปฏิบัติธรรม วันตี้ 20 เมษาเนี่ย พระเจ้าแผ่นดินเปิ้นก็กั๋วมีอันตรายเกิดภัยต่างๆ พญาเจ้าบ้านเจ้าเมืองเนี่ย คือพระเจ้าอโศกมหาราชเนี่ย ก็เข้ามาหาคณะสงฆ์ ขอพระคุณเจ้าตังหลายจ้วยปกป้องเหตุก๋ารณ์ต่างๆ ภัยต่างๆ ตี้จะเกิดขึ้น เมื่อฉลองสถูปเจดีย์ต่างๆ นั้น พระเจ้าตังหลายก็เลยเข้ายานผ่อแหละ เต้า โอ้ เกิดแน่ เกิดแน่ เอาละ โอ้ ว่าเกิดแน่ก็บ่สามารถตี้จะปกป้องได้ พระสงฆ์ตังหลายตังปวงแล้วก็ต่างตี้มาโจษจันกั๋น กึ๊ดไปกึ๊ดมามีเณรน้อยตั๋วนึ่งอายุ 7 ขวบ มีฤทธิ์มีเดชเหมือนกั๋น เอาไปนิมนต์เณรตั๋วนี้บ่ เขาก็ปากั๋นไปนิมนต์เณร เณรก็บอกว่า สู้ต้านอาจ๋ารย์พระมหาอุปคุตบ่ได้ อยู่ตี้สะดือปู๊น ก๋างทะเลปู๊น มีกรอบแก้วตวย เปิ้นมีฤทธิ์มีเดช สมควรปากั๋นไปนิมนต์ อันเณรไปกั๋นไป โอ้ ผมมันเปิงก็หา ขอนิมนต์มหาเถระเต๊อะ ต้านตังหลาย ในยติของสงฆ์นั้น ต่างก็ลงมติ ฉันทามติ ดีละ ดีละ เอ้า บอกหื้อตุ๊เจ้าสองต๋นแหละ ผู้ทรงอภิญญาสมาบัติไปอาราธนาพระอุปคุต พระอุปคุตจื้อเต๋มว่า พระกิงสุนาคะอุปคุตเถระ ต้านตังสองรูปนี้ปากั๋นไปอาราธนานิมนต์ต้านมหาอุปคุตมาเน่อ พระเจ้าตังสองเข้าฌานแหละ กำนั้นระเบิดน้ำลงไป ตุ้ม ตกลงไปต๊องทะเลปู๊น ก็หันไปกรอบแก้วครอบอยู่ ก็เลยปากั๋นเข้าไปกราบไปไหว้ไปสา ว่าต้านมหาอุปคุตเหย อุปคุตเหย ประเดี๋ยวเนี้ยคณะสงฆ์มีมติว่า ขออาราธนานิมนต์ตั๋วต้านเนี่ย ไปปกป้องคุ้มครองป้องกั๋นภัยต่างๆ เพราะว่าพญาเจ้าอโศกมหาราช เปิ้นจึงมีงานฉลอง อบรมสมโภชพระสถูปเจดีย์ 84,000 องค์ เปิ้นกั๋วเกิดภัยพิบัติต่างๆ อุปคุต ผมไปครับ ผมไป ผมไป ต้านตังสองกลับไปก่อนนะครับเน่อ พระเจ้าตังสองปากั๋นกลับมาเหียก่อนนะเนาะ กำว่าตุ๊เจ้านั้นออกมาได้สักกำ พระมหาอุปคุตก็เข้าฌานแหละ พระพุทธเจ้าสองต๋นมาเถิง พระมหาอุปคุต และพระมหาอุปคุตมาเถิงก่อนละ ญาติโยม อัศจรรย์ก่อ พระมหาอุปคุตมาเถิง พระเจ้าอโศกมหาราชนี่ก็มาผ่อว่าองค์ใดอุปคุต พระสงฆ์ตังหลายก็ชี้แนะ เนี่ย ตั๋วน้อยๆ เนี่ย แลบเขี้ยวเยี่ยวดำเนี่ย เอา พญาเจ้าเมืองหนักใจ๋ จะไปสู้มารภัยอย่างใดอย่างนั้นน่ะ ตื่นเจ๊ามามหาอุปคุตเปิ้นก็ออกรับบิณฑบาตอะเนาะ พระเจ้าอโศกมหาราชนี่ก็จะทดลองละ ฮ้องคนเลี้ยงจ๊างมา บัดนี้ต้าน ป่อยจ๊างตั๋วตกมันนั่นเน่อ ไล่ตุ๊เจ้าต๋นนี้ คนเลี้ยงจ๊างก็มาป่อยจ๊างแหละ เมื่อหันมหาอุปคุตออกบิณฑบาต ป่อยจ๊าง ไล่ตวยตังหลัง มหาอุปคุตเข้ายาน หยุด เต้าจ๊างน่ะก๋ายเป๋นหินเนี่ย ก้อนบ่เละบ่เล่น พระเจ้าอโศกมหาราชหันอย่างอั้น ฮู้ข่าวอย่างอั้น จึงขอขมา ยอมรับและนอบน้อมปู๋จาพระมหาอุปคุต ต้านตังหลาย เถิงเวลาตี้จะก๋ำหนดฉลองละ เจดีย์ตึง 84,000 หลังนั่นน่ะ พญามารนั่นแหละมันฮู้อะ พญามารมันฮู้ ญาติโยมตังหลาย พญามารนี่มีจื้อว่าพญาวสวัสดีมาร ก็เป๋นคนคนเดียวกั๋นนะ ตี้มาขัดขวางพุทธเจ้า ครั้งเมื่อพุทธเจ้าของเฮานี่นะ จะตรัสรู้ตี้ใต้ต้นสีมหาโพธิ์กับมารตั๋วเนี้ยนี่ ก็มันโหยอันมาแสดงฤทธิ์ต่างๆ เป๋นลม เป๋นฝน เป๋นหยังสะปะสะเปด เป๋นฮ้อน เป๋นหนาว เป๋นพระเพลิงนั่นน่ะ เป๋นไฟ เป๋นหยังนี่ ปะโต้ ซ้ายก็ฮ้อน หยังก็ฮ้อน แต่ว่ามหาอุปคุตนี่เอาชนะทุกสิ่งทุกอย่าง พญามารมันก็โขดเนี่ย ตุ๊เจ้าตั๋วนี้อวดเก่งนะ ไอ้หนอ เออ ต่อก็ปรากฏตั๋ว อื้อฮู้อื้อหัน อั้นมหาอุปคุตก็เนรมิตน่ะ หมาตั๋วนึ่งเน่าเหม็นตึ๊เหม็นตึง เอาไปผูกติดคอของพญามาร ต้านก็มาอธิษฐานว่า บ่ว่าจะเป๋นเตปุตรเตวดา เป๋นอินทร์ เป๋นพรหม เป๋นมนุษย์คนไหนก็ต๋าม อย่าสามารถปลดเปลื้อง เอาหมาเน่าตี้แขวนคอพญามารนี้ออกได้ อ้อ ญาติโยม นอกจากพระมหาอุปคุตเต้าอั้น เอา มันได้ยังเหม็นนะเนาะ แต่หมาเน่าซ้ำหรอก พญามารก็เลยก๊านน่ะ น้อมจิตน้อมใจ๋นะ ใจ๋อ่อนใจ๋จ๋างวะ ยอมก๊าน พระมหาอุปคุตก็ฮู้ว่า เออ จิตใจ๋พญามารนี่ดีละ บ่โขดบ่เกลียดละ ก็เลยแก้หื้อ เอ้า ลง หายใจ๋ลงโซ่เนาะ เนี่ยเรื่องราวของมหาอุปคุตเนี่ย ญาติโยมธรรมเมืองเขาก็เกยเตสน์นะ เป๋นผู้มีฤทธิ์มีเดชรูปนึ่งในตางพุทธศาสนา แต่ปัญหาว่าต้านดับขันธ์ปรินิพพานไปกา ก็ว่ายังอยู่กานี่ ก็บ่สามารถจะอ้างได้ เพราะบ่ฮู้ว่าต้านไปดับขันธ์นิพพานตี้ไหน เสียจีวิตตี้ไหน อาจจะมีจีวิตอยู่ เถิงกัปกัปนึ่ง เดี๋ยวกัปสองกัปก็ได้เนาะ ฉะนั้น เปิ้นอาจจะเป๋นไปได้ มีจีวิตอยู่ได้โดยอานุภาพแห่งอิทธิบาทตังสี่ ฉันทะ วิริยะ จิตตะ วิมังสานั่นนะ เปิ้นมีอยู่นัก แล้วก็ญาณเปิ้นก็แก่กล้า ก็สามารถตี้จะอยู่เป๋นกัปๆ ได้ กัปสองกัปได้ มันจะกัปไฟนะ คนเฮาอย่างเดียวกั๋น ลองปฏิบัติต๋ามหลักอิทธิบาทตังสี่นั่นน่ะ เป๋นประจ๋ำอยู่ตลอดนะ ก็ สามารถตี้จะอยู่เมินนานได้ก็ว่าได้ เป๋นกัปก็ได้เนาะ ฉันทะคือความพอใจ๋ วิริยะคือความเพียร จิตตะ เอาใจ๋จดจ่อ วิมังสา หมั่นตึกตรอง ด้วยเหตุด้วยผล ด้วยสิ่งต่างๆ ด้วยก๋านปฏิบัติ ฉะนั้นศรัทธาสาธุชนญาติโยมต้านผู้ฟังตังหลาย อันนี้ก็เกี่ยวกับเรื่องมหาอุปคุต วันเป็งปุ๊ดวันพรุ่งนี้ ก็วันพูกจะอู้เถิงคาถา แล้วก็วันสำคัญในตางพุทธศาสนา วันนี้ก็แค่นี้นะ อายุ วัณโณ สุขัง พลัง เน่อ ปบกั๋นใหม่โอกาสหน้า เจริญพร